గైస్ వెల్కమ్ టు మై ఫ్రిడ్జ్ టూర్. ఇది ఇక్కడైతే ఫస్ట్ కింద దాంట్లో ఏమో బెండకాయ ఉంటుంది, గోకరకాయ నాకు అన్నీ తెలియదు, ఒకవేళ రాంగ్గా చెప్తే సారీ. వంకాయ అంటే నాకు అస్సలు నచ్చదు, చిక్కుడుకాయ అంటే ఇంకా నచ్చదు. నెక్స్ట్ మమ్మీ ఫ్రూట్ బాక్స్ని ఆకుకూర బాక్స్లా యూజ్ చేస్తుంది. ఇవి ఐ డోంట్ నో, some kind of all leafy vegetables anamata. Carrot is not a leafy vegetable, I know, but my mom uses. అంటే అక్కడ నేనే పెట్టిన ప్లేస్ లేదని. ఇది పాలకూర, కొత్తిమీర, కొత్తిమీర కాదు, కరివేపాకు. ఇవి టమాటాస్ అండ్ పాష్గా టొమాటోస్. ఇది మిర్చి. ఇవి ఆంటీ ఇందాకే కట్ చేసింది అనమాట, బెండకాయ రేపటి కోసం. ఇవి నిమ్మకాయలు అండ్ దీస్ ఆర్ బయట నుండి కనిపిస్తుంది కొత్తిమీర గైస్, పపాయ అండ్ సమ్ అగైన్ లీఫీ వెజిటేబుల్ అండ్ దీస్ ఆల్ ఆర్ చూద్దాం. పెరుగు గైస్, అవి ఇవి పాలు అండ్ దీస్ ఆర్ అల్లం వెల్లుల్లి పేస్ట్. ఇది దోశ పిండి అనుకుంటా. ఇక్కడ ఇది నా ఫేవరెట్ సెక్షన్. ఇవి నా సీరం. అది నాకు గీ అంటే కూడా పడదు, బట్ పెడతా అంటే. ఇది కోకో పౌడర్, అది జామ్, ఇది బేకింగ్ సోడా, బేకింగ్ పౌడర్, హనీ, మై ఫేవరెట్ హనీ అండ్ మై ఫేవరెట్ కాఫీ. అండ్ ఇవి సీడ్స్, ఇవి డేట్స్. అండ్ ఇది ఏముండదు, అన్ని వాటర్ బాటిల్స్ పెట్టుకోం మేము ఫ్రిడ్జ్లో. దిస్ ఈజ్ ఆల్.